มาคุณทูลวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ สิบนิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมสาธุชนตี้ฟังอยู่ตางบ้านเป๋นประจ๋ำทุกเมื่อค่ำยามแลง ของแต่ละวัน เสาร์ อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ วันเว้นวันศุกร์วันนึ่ง นอกนั้นก็เป๋นรายก๋านตี้เฮานำมาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมทุกวัน ทุ่ม 5 นาทีโดยประมาณเถิง 2 ทุ่ม อัตถสาระตี้ท่านตังหลายได้ฟังก็ถือว่าเป๋นเรื่องตี้เกยได้ยินได้ฟังมาพ่อง หรืออาจจะได้ยินแล้วบ่ชัดบ่ถนัดถนี่ หรือจะทำความเข้าใจ๋ในเรื่องตังหลายเหล่าเนี้ย นำมาเป๋นปฏิปทาศีลาจารวัตรหื้อเฮาต้านตังหลาย เดินทางชีวิตโดยมีหลักยึดหลักประพฤติเป๋นลำดับไป พร้อมกั๋นนี้เมื่อพร้อมแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. กราบ Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. กราบ Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. กราบ Mātāpituguṇaṃ ahaṃ vandāmi. กราบ Guṇūpakārī vandāmi. กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณพ่อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏฐากเน่อ ซึ่งเฮาได้ว่าได้กล่าวกั๋นทุกๆ เจ๊า ต๋อนเจ๊าก็เป๋นสามโกฏฐาก ต๋อนเมื่อค่ำยามแลงก็เป๋นห้าโกฏฐาก ซึ่งก็เป๋นวจนะประพันธ์ตี้บรรดาครูบาอาจ๋ารย์ต้านเจ้า แต่ก่อนๆ เปิ้นได้วจนะประพันธ์เอาไว้ จะได้เข้าใจ๋ในหลักอรรถธรรมเหล่านี้ นำมาเป๋นปฏิปทา เป๋นฉัตรแก้วพิดานคำกับตั๋วต๋นเฮาต้านตังหลายนั่นแหละ Yo sannisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimāgañciṃ va anantañāṇo lokuttamo taṃ paṇamāmi buddhaṃ aṭṭhaṅgiko ariyapatho janānaṃ mokkhappavesāya ujukamaggo ayaṃ santikaro sudasso nayyopaniyāniko taṃ paṇamāmi dhammaṃ saṅgho visuddho varadakkhiṇeyyo santindriyo sabbamalappahīno guṇehi nekehi samiddhipatto anāsavo taṃ paṇamāmi saṅghaṃ. Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ, namāmi kammaṭṭhānaṃ nibbānādigamupāyaṃ, namāmi kammaṭṭhānadāyakācariyaṃ, Nibbānamākutesakaṃ accayo no bhante accagamā yathābālaṃ yathāmūḷhaṃ yathāakusalaṃ ye mayaṃ buddhadhammasaṅghakammaṭṭhānadāyakacariyā saṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā.